友，人间能得几回逢啊？ 相公有福，皇后啊，你便可天天听着天上仙曲了。 河东大娘，此话怎讲？ 喏，那弹曲子的，正是焦相公今日要定亲的新娘子。 啊，兰芝。兰芝，方才钟灵灵将我俩比作一对孔雀，你听见了吗？娘子。 大年晓得同在同天，须来同生年。闻说你13岁比作这个家。 错，我叫仲卿。仲卿。 哎。青儿啊，你与兰芝大礼已成，三朝已过，理该文姬间去攻读书文。不可贪恋儿女之情，消磨大好光阴。 是。 妹妹，妹妹，哎！嫂嫂，羹做好了，我来端。哎呦， 慢，妹妹，你先尝尝口味如何？ 啊。味道真合适。哎，嫂嫂，你怎么又加盐了？ 哎，年纪大，口味重，你说正好啊，婆婆谁会嫌淡？不信，你再尝尝。 哎。果然正对母亲的口味。娘啊，一定吃了还想吃。你呀，真是个孝顺媳妇。娘，嫂嫂给你送好吃的来了。 婆婆，请用羹汤。 娘子，娘你受累了，看你满头是汗。 淡而无味。 娘，嫂嫂做的羹汤鲜美无比，刚才我还尝过，怎么到了你的嘴里却变得淡而无味了？ 多嘴。 妹妹，是嫂嫂粗心，忘了放盐。啊，请婆婆稍待，容兰芝再去重做。 不必了，老身自家所加极简。 请婆婆教诲。你丈夫身为府吏，奉薪微薄，从今日起，日常家务切勿懈怠。母亲，你…… 婆婆，兰芝记下了。 府上有人吗？哦，原来是府衙小官，到此有何公干？ 府衙大人命你速回县衙，抄录紧急公文。 哦，仲卿正值新婚，大人已准了假期，还请小官带兵大人快数日，容我日后补上。 是。 卿儿。母亲。 人人奉禄，人人驱使，大人来催，怎能违命不去？ 啊，母亲，府衙事多，不止孩儿一人，况且大人明明准了孩儿的假期，怎算违命？ 哦，你什么时候学会不从母命了？ 母亲，我…… 官人，婆婆她说得有理，你还是进衙去吧。 娘子，仲卿依你便是，我去整理行装。 兰芝。 啊，婆婆。 你且记住，往后我们母子之事，不劳多言。 是。家郎，此去县衙，何时能归？ 啊，多则一月，少则数日。唉，娘子，新婚之际，让娘子独守空房，仲卿于心不忍啊。 官人既为府吏，自然听任差遣，虽相见日稀，为家郎前程，独留空房，心也无悔。 啊，多谢娘子宽谅。哎，娘子，临别依依，求娘子为我弹唱一曲，如何？ 是。仲卿，仲卿。 啊，母亲。 婆婆。 府衙公务紧急，你竟然迟迟不走，难道你不怕误了你的大好前程么？ 哦，啊，婆婆息怒，不怪官人，都是兰芝的不是。 知道就好，从明日起你要去机房织绢。 是。 3天织绢5匹，空闲之时随意做鞋，挑水煮茶，舂米磨面。 啊，母亲，你 怎么？你若心痛媳妇，那就由为娘来做。 哦，不不不，母亲，孩儿绝无此意。 那就住嘴，快走。 是。焦世忠，大人传言，文书务必在当日递交太守府，不知可已书写完毕？ 哎呀呀呀！焦世忠才华横溢，笔力雄厚，这许多文簿就是让我翻翻，也会翻得头昏眼花，已经书写得如此纯熟，真是佩服，佩服！ 小哥过奖了。什么？就是你们小丫头们成大亲啊，今日呀，就我命动了，老老我嘛，当然也要出门乐一乐了。 哎，要啥啦啦？你比我也年轻嘞。 不要你拍马屁。耶，怎么没有看见小姐的新亲啊？ 小姐是书香门第，小姐老老自家可念着你，兴许不让她出来吧。 今日呀，就是鸡呀、鸭呀，都该放出去走走，这么个美人儿，哪能关在家里呀？走，我去劝劝。 哎，娘子，小姐老老是关照娘子了。嫂嫂，这发式新颖别致，真好看。你的手呀，可真巧。 哪里是我的手巧，是妹妹的模样啊，长得巧。 嫂嫂，你，哎呀，嫂嫂，时候不早，你也快打扮吧。 不，妹妹，你去吧，嫂嫂我还有许多丝绢要织呢。 嫂嫂，嫂嫂，织绢，织绢，今日下雨，理该歇歇，我不让你织。 啊，妹妹，婆婆年纪大，妹妹你还小，嫂嫂不织，谁织？好妹妹，你代我陪着婆婆去踏青，嫂嫂我赶时辰多织些绢，也好贴补家用。 哼，嫂嫂不去，我也不去了。 妹妹，啊，妹妹，起来，不要耍小孩子脾气，听话啊。 新娘子，新娘子在哪里呀？哎呦，大家快来看，大家快来看啊！哎呦，看你们姑嫂俩亲亲热热，真比亲姐妹还要亲呢。嫂嫂不肯出去踏青，定要留家织绢。哎，你们快帮我拉她一起去嘛。去吧， 去吧，去吧，去吧。 姥姥，你老人家快快请坐，待兰子为你去沏茶。 不用，不用，新娘子，今日夜酒，连姥姥偌大年纪还要去凑个热闹嘞。你年轻轻的，怎能冷冷清清一个人留在家里啊？ 对，我去请姐姐姥姥来说话。 啊，多谢姥姥和众家姐妹盛情相邀，只是我…… 你是怕婆婆不肯放你出去？兰子姑娘，你总是忙里忙外，没得个空闲。今天就算陪姥姥和众家姐妹外出散散心，你婆婆那里姥姥去说，她不会不给我这张老脸。 哎呀，张家姥姥，你说哪里话来？我焦家虽自家年轻，也不会苦待媳妇。兰子，你这般作态，岂非让人耻笑我不通情理么？ 媳妇不敢。 这就好，这就好。耶，你还站在这里做什么？还不快帮兰子姑娘打扮去，去！ 哎，来来来来来，快去帮你插花，坐下。我来帮你插花。 哎，真漂亮啊！好，好， 哎呀，围裙，哎，围裙，哎，拿下，拿下。 哎呀，起来，起来。哟，兰子姑娘织的绢，哎哟，真是百里挑一，比你当年强多嘞。 姥姥，年轻人夸不得，你再夸她，她就越发的轻浮了。 兰子姑娘如此贤德，不会吧？你呀，娶进个心灵手巧的媳妇，还不称心？ 清官难断家务事，家家有本难念的经，一言难尽，不说也罢。 娘，娘！ 姑娘家大呼小叫的，成何体统？ 乡亲们得知嫂嫂会弹箜篌，定要叫她弹奏一曲，叫大家开开眼界，助助兴。我替嫂嫂来取箜篌。 踏青就踏青，弹的什么箜篌？定然是他哗众取宠，自己出的新花样。 娘，你可不要冤枉嫂嫂啊！ 你这丫头，受人愚弄，被人当丫鬟使唤，还不知觉？ 不是嫂嫂使唤我，是我乐意，嘿嘿。 你，唉，儿子的心向着她，就连这丫头的魂也都被她勾走了。这日子还怎么过哦？ 哎呀，小夫妻恩爱，姑嫂和睦，我是求之不得，你怎么？ 姥姥，我两个身体不适，今日踏青恕不奉陪，请自便吧。 耶。好，好，真好。 新娘子弹得真好听。 哎，哪里来的空闺声，如此悦耳？ 是啊，音韵柔美，指法圆熟，是燕的音韵，沁人心脾。 公子，你也喜欢越剧？ 我家公子岂止是喜欢，简直是失了迷。哎，公子，那弹胡琴的女子就在那边亭子里，我去看看啊。 去吧，去吧。三郎，你我也近前一睹芳采。 是哦，太守公子吩咐，三郎敢不从命？请，请。 哟，果然是个冰清玉洁的绝代佳人。 吴公子，要不要我前去把这美人儿的底细打听清楚？ 相公，我已打听明白了，那弹琴的女子姓刘，名叫兰芝。 刘兰芝，兰芝即芝兰，小可罪人，人如其名，好名字，好名字。 公子，她还是个新娘子呢。 什么？新娘子？ 是庐江府小吏焦仲卿的新娘子。 焦仲卿？哎呀呀呀，想不到我爹爹衙内的小小司吏，竟有如此艳福。 看来，五郎今生无缘相亲了。 哼，3天要动五批，就够累的了。夜晚还要熬夜理这些乱诗，这不是要人命吗？ 妹妹，不可背后非议婆婆。这诗虽乱，价钱到底低廉些，婆婆她也有难处。 这倒也是，那就让我来帮你理吧。哼，是哪个缺德鬼卖出这种诗？咱黑心间，让他遭天打雷劈。 妹妹，看你急的，不要着急，你先放着吧，嫂嫂啊，夜里烧柴些，不妨事的。 嫂嫂，你也织了一个下午，也该坐下歇歇了。来，坐下。哎呀，坐下嘛。 多谢妹妹。 哎，嫂嫂，以前我娘日夜织绢，累得腰酸背痛，常常叫我和哥哥为她捶背。今天我也来给你捶一捶。 不不不，嫂嫂年轻，怎可让妹妹为我捶背？ 哎呀，嫂嫂，你为焦家做了多少事，今天就让我替你捶一捶背，难道就不该吗？ 妹妹的心意我领了，嫂嫂不累，让我再织一会也该做饭啦。 哎，哎，不让我替你捶背，好，那就让我代你织一会绢。前几天你刚教过我，不让我上机，不是都忘了吗？ 哎，好，好，好，就让你织一会儿，说定了啊。吃不了幼女上机织素绢，心底无有眼睛大听不响。看起来她偷懒又热心不正，沿着情理是装腔。我天生一腔，丫头。 妹妹，伯伯回来了，快去。 娘，娘，你生什么气嘛？ 伯伯，让我来搬吧。 慢，哼，不敢劳你大驾，你歇着吧。你这个不长进的东西，把娘的话当耳边风，不在房中学习女红，整天像丢了魂似的跟着别人转，听任差遣，越发的不像样了。 娘，嫂嫂又没有做错什么事，你阴阳怪气的做什么嘛？ 住口，不懂礼仪。是谁教会你也像你哥哥一样，不听娘的教训，顶撞为娘了啊？我就见不得你这当面一套，背后一套，假惺惺的模样。哼，哼！站住！你给我回来！哎，你，哎呦，我这是做了什么孽呀？我辛辛苦苦将你们兄妹抚养成人，如今反倒想着为人跟我作对，我好命苦啊！ 娘，谁要跟你作对？娘，你无事生事，让自己生气，这是何苦嘞？娘，你快进屋去歇歇，我来替你捶背。 娘子，我回来了。 哎呀，春姑啊，你哥哥回来了，快，叫你嫂嫂下厨做饭。哎，慢，你哥哥定然饿了，你去将糕点拿来，先尝他的饥。 啊。 哎，慢慢慢。哎呀，你还是快叫你嫂嫂下厨做饭，叫她多做些菜，再烹条鱼。你哥哥啊，最喜欢吃鱼。 嫂嫂一双手来不及，我去帮她。你。 娘子。 啊，家郎，你回来了。 娘子。 家郎。 啊，娘子。 家郎，你先歇歇。喝口凉茶，为妻替你去倒水洗脸。 哦，慢。娘子，让我看看，新娘子瘦了没有？ 一眨眼，瘦了数月，为新娘子呢。 娘子，我好想你。 家郎。仲卿，仲卿。 哦。 哎呀，家郎，你回来还未曾向婆婆请安吧？ 我进门见你在机房，我急着就来见你了。 这怎么可以？你快去向婆婆请安，免得婆婆生气。快去，快去呀！ 好，娘子说得有理，那我去去就来。母亲安好，孩儿拜见。 你倒还想起向我请安。 母亲，孩儿不敢忘记。 哼！娘，我小姐乃襄阳人家，礼义门第，媳妇不贤，家道难兴。你是该好好去教训教训。 是。 哎呦， 母亲，母亲，你怎么了？ 这是你爹爹去世时落下的心痛病。 哦。 哎，老了，不中用了。 哦，母亲，你先歇歇，我去叫兰子为你煎药。 哥哥。从前对你讲的话，我都听到了。嫂嫂心地善良，知书达理，孝顺母亲，敬重乡邻。可母亲总是见她心气不顺，冷言冷语。嫂嫂已经受了许多委屈，你可不要听娘的一面之词，再去责怪嫂嫂。 哦，多谢妹妹提醒，哥哥心里明白。仲卿，仲卿。 母亲，唤我何事？ 仲卿，坐。 母亲，兰芝正在煎药，即刻就好。 仲卿，你可记得你几岁死了你弟弟？ 仲卿4岁，妹妹1岁。 是谁将你兄妹抚养成人？ 是母亲含辛茹苦将我兄妹抚养成人。 唉，倒还记得。 养育之恩大似天，孩儿永记不忘。 娘再提醒你，如今你娶了媳妇，被枕边风吹迷了眼，吹昏了头，忘了为娘。 孩儿不敢。 记住就好。啊，此番归来可知多久啊？ 只是2天，即刻要随大人远出公差。 哦，切记公事为重，前程要紧。回房歇歇去吧。 是。啊，家郎，婆婆唤你何事？ 她说，啊，她说药煎好了没有？兰芝依你便是。 我的好兰芝。府上有人吗？府上有人吗？ 啊，请问公子是？ 啊，在下太守之子吴郎。 哎呀呀呀呀，原来是太守公子！哎呀呀呀，恕老身失礼。啊，不知公子光临寒舍，有何吩咐啊？ 我嘛，听闻你家有位执绢高手，我是特来求购绢匹的。 啊，我还以为是我家宗亲。 不不不，教书做前程无虑，不必牵挂。 啊，那是谢上吴公子和老太守的。啊，公子，你要的绢匹倒是有的，只怕徒有虚名，让公子见笑。啊，吴公子，请这边走。 请。 公子，请。兰芝。 婆婆。 贵客临门，快去沏茶。 是。 吴公子，吴公子，来，这些绢匹不知可中公子之意？ 中意，中意，真叫人爱不释手啊！哟，这孔雀斗篷，莫非也是出自小娘子之手么？ 啊，是她出阁时所绣，带来我家送与卿儿的。 这，哎呀，这斗篷色彩素雅，一只孔雀绣得栩栩如生，实乃稀罕之物啊。啊，多蒙夸奖。若是公子不厌离俗，那就让我媳妇按此图样，再绣上几件，送与公子吧。 哎，这如何使得？请公子伯父用茶。 啊，吴公子，请用茶。 哦，多谢，多谢。 兰子，公子喜爱这件孔雀斗篷，你就按此图样为吴公子改绣一件吧。 不不不，伯母大人，若是小娘子肯割爱，小生愿出高价买下这件孔雀斗篷，永远收藏。 婆婆，这是兰子特地为官人做的，请婆婆。 好不懂礼呢，难得公子抬举，岂有不依之理？啊，吴公子，只要你喜欢，还带什么银子，只管拿去就是。 啊，婆婆，这是兰子特地为官人所绣，拿去变卖，恐怕不妥。 哦，既然小娘子不肯，小生岂敢强求，伯母不必为难。 吴公子，不用管他，这点小事我还做得了主。 哦，不不不，小生绝不夺人所爱。今日我啊，也只是路过府上，多有打搅，告辞，告辞了。哦，多有打搅，告辞。 吴公子。 告辞。 啊，吴公子。哎呀，吴公子啊！哼，一件小小的斗篷，有什么了不起？竟敢得罪吴公子，你的胆子真不小啊！ 婆婆，斗篷虽小，却是官人心爱之物，岂能落入他人之手？ 住口！你不用抬出重亲来，就是门中，连这小小的斗篷我都做不了主，还有我立足之地？ 啊，兰子不敢违抗婆婆之意。 哼，你连太守公子都敢得罪，眼中哪里还有我这婆婆？万一吴公子耿耿于怀，回去在他爹爹面前挑诉，明日太爷下了重亲的差事，岂不是断送了他的前程？天哪！天哪！天哪！老天，求你保佑，千万不要让这不义之人害了儿子的前程。天哪！天哪！小姐姥姥，小姐姥姥，小姐姥姥，小姐姥姥。 啊，是河东大娘啊。 哎呀呀呀，小姐姥姥啊，你可是瘦了多了呢。怎么，病了？ 刚才去河东请郎中诊治，说是肝气不顺。 哦。哎，前夫听你说，休不言，难道是被他气的呀？ 唉，一言难尽啊。 哎呦，老老哎，不怕你见气，说不定啊，兰子的八字与你相克的呢。 啊，八字相克？ 哎。 哦，难怪我一见到他就会周身不适，汤药不断，也不见好。啊，大娘子见我该怎么办？ 哎，这种事还能怎么办？快刀斩乱麻，一了百了。 我也是这么想，只怕从亲不肯。 你是一家之主，治家严谨，从来是说一不二，媳妇克婆婆，从亲岂可不从？ 只是家里却也少不了一双手啊。 老老，东邻有个秦罗敷，不但生得似花似玉，更是通情达理，礼仪周全。 哦。 她的一双巧手啊，哎呦，真正是粗细生活，样样精通。老老，要是有意的话。 啊，听大娘这么一说，那秦罗敷倒真的要比兰子强10倍了。啊，那就拜托大娘了。 好，一言为定。老老，你放心啊。 哎，嫂嫂，天已傍晚，明天再织好吗？ 啊，妹妹，嫂嫂不累。 不累，不累，你还说不累。你去照照镜子，看你都瘦成什么样子了。你给我下来。 啊，妹妹，若被婆婆看见，也要惹她生气。 哎呀，我的好嫂嫂，娘去庙里烧香，一时不会回来，歇一会无妨的。 好，那待我去挑水，煮好了饭，再来歇歇。 哎呀，哎呀，嫂嫂，水我去挑，饭我来煮。今天娘不在，我一定要你歇歇。嫂嫂。如此，多谢妹妹。 嫂嫂，你为我做了百桩事、千桩事，我又何曾谢你嘞？喏，喝口茶，我这就去挑水。 啊，不，妹妹，你挑不动。 哎，嫂嫂，过了年，我都已经15岁了，力气大着呢，你就放心吧。哎呀呀，嫁不了婆，因为 翠姑。 啊，娘，你怎么这么快就回来了？ 你在挑水？是谁叫你挑的？ 是女儿自己挑的。娘，你千万不要去责怪嫂嫂。 哼！ 娘。 起来，起来！ 啊，啊，婆婆。 哼，我一出门，你就想起亲夫来了。看你，看你，看你，这副懒散的样子，难怪三天只能织就五匹。哼，你挑唆众亲不孝，竟敢指使年幼的小姑去挑水，你想翻天？ 婆婆，我…… 跪下！我叫你跪下！ 婆婆，媳妇实有不是之处，任凭打骂绝无怨言。只是媳妇实在不能偷懒，更未曾欺负妹妹。 住口！你扑在簸箕上睡觉，是我亲眼看见；小姑被你逼去挑水，也是我亲眼看见。你还敢强词夺理当面抵赖？我只说了一句，你就出言顶撞。难道你欺负了我女儿不够，还想活活气死我这孤老太婆不成吗？你这个忤逆不孝的东西！ 娘，你要骂骂我，要打打我，你不能这样对待嫂嫂，娘。 哎呀。粑做好了。 妹妹。 啊，哥哥，娘，哥哥回来了。哥哥。 哎呀呀呀，小丫头长成大闺女了，哥哥都快认不出来了呀。 谁叫你这么久都不回家，再不回来啊，我都要老了。 哎，你嫂嫂呢？ 在厨下忙着呢，快去看看她吧。 哦。 强郎，你回来里头向婆婆请安吧，快去，快去呀！ 母亲，孩儿回来了。 娘早就听到你的声音了。 孩儿一到，就先上母亲房中来了。 这样才好。来，坐下说话。 哎。母亲，孩儿公务繁忙，久离膝下，未尽孝道。今日中秋归来，特向你老人家请安。母亲，这是孩儿的红印，请收下。 怎么，比以前少了？ 这， 莫非我儿公务不勤，红杏被剪？ 哦，不不不，只因我……哦，定是那只贱人得罪了吴公子，她骂你出气，叫她爹爹命府尹老爷克扣了你的银子。 母亲想到哪里去了？ 那这银子又是怎么少的呢？ 哦，孩儿见兰子日夜操劳，于心不忍。今日中秋，正是娘子20岁生日，儿便用新银替娘子买了一朵紫花。 既兰子买了一朵紫花，那么娘呢？你给娘买了些什么？ 母亲，我……唉，到底还是自己的妻子要紧呐。 娘。心痛媳妇劳累，你爹爹去世，为娘为了抚养你们兄妹，累折了腰，做粗了手，这些你却不记得。真叫人寒心呐！ 娘，孩儿不孝，以后再也不敢了。 以后？你还想以后？此事也该了结了。 了结？仲卿，仲卿！ 娘子，母亲在唤我。 你去陪伴婆婆吧。 哦，那你呢？ 我去机房执卷。 哦，娘子，我去去就来。 那么，我再问你，你到底是要媳妇还是要娘？ 母亲，兰子倘有过错，孩儿命她改过就是。 改？有罪，将你8年心连心。娘，不要洗澡澡，不要洗澡澡。你这个气里八歪的东西，也来与我作对？你给我死出去！ 娘！ 不要叫我娘，你的娘已经死了。 娘！ 母亲！ 娘！ 母亲！ 娘！ 母亲！ 从前，兰子愿为你磨墨。 啊，兰子，你知道为何磨墨？ 君家无难为，徒留无所思。 从前，你与我写。你已不是焦家的人了，不拜也罢。嫂嫂，你不能走，不能走，妹妹。你的嫂嫂还未进门呢。好了，走吧。仲卿，你下中下道之妻，将之娘于何地？ 母亲，我，你，哥哥，你负情，你负义，你嫂嫂善待夫妻，如今她要走了，你却连送都不会送，你还算什么男子汉大丈夫？哼！ 仲卿，仲卿，唉。兰芝满意，兰芝，兰芝满意，仲卿送你来了。 下道之妻，不送也罢。 兰芝，我还有满腹言语要与你细说。 如今，兰芝已不是焦家的人了，我还有何言可说？ 老伯， 不如。 啊，兰芝，你怨我也好，恨我也好，我只求你让仲卿送你一程，说几句话吧。 小娘子，这位相公是苦苦哀求，你就与他说上几句吧。常言道，一夜夫妻百日恩嘛。 只是我管醋也管得口渴了，我到那边去讨口水喝喝，你们两人就在此等一会吧，啊。多谢老伯。 小娘子，来，我扶你下车。唉，这样一对少年夫妻，和合拆散，真是作孽哟。怕母亲生气，纵有千言万语不敢出口。我知道你受了委屈，我对不起你，对不起你呀。这对孔家私通你我，望家郎珍来。真好。外面敲门的是谁啊？ 哎呀，原来是妹妹回来了。 哥哥。 哎，你又这般打扮，妹夫呢？ 他，哥哥，一言难尽，我去禀母亲。 哎，有话不与我讲，分明看不起我嘛。你说，又不你是鬼。啊，你没叫家休了？我刘家容不得你这不义之人，你给我出去，出去！ 兰子， 娘，兰子，这是怎么了？他被焦家休了啊！你看，休书在此。 啊，你好不争气哟！ 你没过错，焦家怎会休你？ 是啊，你无过错，焦家怎会休你？娘，女儿不孝，对娘生气。我纵然成人，娘也不惜。只是兰子实无过错，请娘放心，女儿在此拜别。 回来，你要到哪里去？ 娘家难容，只有一死。 兰子， 哎，为娘生你养你，知道你从小知书达理，你心中有什么委屈，快快告诉为娘吧。 母亲，可气，可恼！ 哥哥。 是啊，从亲原是忠义君子，绝不会食言。 只是我咽不下这口恶气。 大郎，冤家宜解不宜结，为了你妹妹，为了娘，你做事千万要三思。 也罢，我且等他半月，若是半月后仍不结为兰子，我定不与他干休。哼！哥哥，哎呀，哥哥，王爷早已过去，你快去接嫂嫂回来呀，哥哥。 既然恳求母亲，母亲她决意不允，你叫为兄如何是好？ 哎呀，听河东大娘说，秦罗敷已经答应，这就要下聘。 啊，兰芝！太守吴公子仰慕令妹已久，得知她无端被休，气愤不平，想与你家兰芝缔结百年之好。太守特派下官作伐，不知意下如何啊？哎呀，真有此事！小妹高攀，这个吕家大喜，岂有不从之理？ 此事刘兄可以做主吗？ 哎，自古女子三从四德，家父照顾，家母从我，何况是妹妹呢？ 好，3日后我令吴公子登门下聘。 一言为定。 好。 娘！ 大郎，看你如此高兴，又去喝酒了？ 哈，喝了个痛快！娘，你平日总是害儿粗鲁，不务正经，今天我可是做了一桩大大的正经事。 什么正经事？ 乃是一桩喜事。 喜事。 莫非你说的又是兰子的婚事？ 母亲。 兰子执意不嫁，你是知道的。 她不嫁，莫非叫我养她一辈子不成？ 哥哥，我…… 妹妹，哥哥也是为了你好啊。今日上门求亲的，乃是太守之子啊。 太守之子？你妹妹被县衙府里休弃，堂堂太守府门第显赫，那吴公子有上等婚配，何以肯一举联姻啊？ 母亲。 大郎，是不是再商量商量？ 还商量什么？我是一家之主，万事以我做主，谁也不得违抗。 兰子，为娘知道你的心思，可是，可是你哥哥也是为你好。孩儿啊，你就不要使为娘为难，娘求你了。 焦郎，兰子脱离苦海，顾不得你了。 妹妹，你答应了？ 兰子听凭兄长做主。不是已经攀上高门了？ 这个，你听我说。 你忘却眉间门额印，另配豪门去招亲。怎么我是官大怎么理？怎么你比不为你呀亲？我官大一门顶天立呀，不为这样心意。兰芝，兰芝，是我错怪你了。我即刻回去，再求母亲，在父老迎亲之前，定当接你回去。 家郎，你呀，快去快回，如若不然，为妻我只有一死。 兰芝，从亲绝不负你。 家郎。 母亲。金家罗府明日就要相聘，事到如今，你还要执意结为兰芝，你这不是要存心逼死为娘吗？ 你，娘再不依儿，儿只有一死。 自困，你为了那个贱人，竟敢以死相逼，你好狠的心肠！ 母亲的心肠也未尝不狠。 你的天良何在？你， 儿的天良早已被母亲逼死了。 你这个不孝之子！天哪！ 哥哥，哥哥，太岁不了，你快叫，亲嫂嫂了，你快去，快去呀！ 家郎，你快来救我，如若不然，为妻只有一死，为妻只有一死。 啊！母亲，母亲，新婚之时，众乡邻将我俩比作这对孔雀。母亲，你可千万不要把这对孔雀活活地插死。母亲，母亲。兰芝，这是吴郎的聘服，你快戴上吧。老夫人，老夫人，老夫人，新郎和道员的老爷快到了，大公子叫你快去迎接。 啊，兰儿，你一夜未睡，快些歇歇，娘歇歇就来啊。 老夫人，怠慢了太守公子可不得了，快去，快去吧。兰芝姑娘，兰芝姑娘呢？ 哎呀，大公子，老夫人快来呀！何事惊慌？兰芝姑娘不见了。 啊！还不快快分头寻找。 哦，妹妹，兰芝姑娘。娘，娘。 春姑，可曾找到你哥哥？ 四处寻找，不见踪迹，在他房中找到这个。 孔雀东南飞，飞去南非回，万事付东流，时辰不